హాయ్ అన్న, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. మై యూట్యూబ్ ఛానల్ ఏపీ టాటర్స్ 1226. ఈరోజు వచ్చేసి మన ఐసర్ బండి లోడ్కి వెళ్తుంటే దాని లోడ్కి సౌండ్ వచ్చింది. ఏంటంటే దుస్తులకి ఫ్యాన్ బెల్ట్ లూజ్ అయిందేమో అని చెప్పేసి మన అన్నలు ఫ్యాన్ బెల్ట్ టైట్ వేస్తున్నారన్న. చూడండి అన్న, కింద ఉన్నారు మన అన్నలు, టైట్ వేస్తున్నారు చూడండి అన్న. అది అన్న మన అన్నలు ఫ్యాన్ బెల్ట్ వచ్చేసి టైట్ వేస్తున్నారు మన అన్నలు. అలాగే మళ్ళీ తర్వాత కూడా టైట్ వేసాక చూసాం, సౌండ్ మళ్ళీ సీమలాగా ఉంది. ఏంటంటే చూస్తే పుల్లి పోయిందన్న. మా నాన్న పుల్లి పోయిందని చెప్పినారు. చూడండి అన్న, పుల్లి ఆగి తిరుగుతుంది చూడండి అన్న, గమనించి చూడండి అన్న, చూడండి అన్న, గమనించి చూడండి. మా నాన్న రేట్ చేద్దాం చూడండి అన్న. ఇందాక చెప్తారు రేట్ చేయమని. చూడండి అన్న.